ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިކަން ވިސްނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުން ވަޙީވާނެ. އެބައިމީހުން ވަގުތުތައް ހުސްކޮށްގެން، ތިމަން އިލާހުގެ މަތިން ހަނދުމަކުރުމަށްޓަކާ، ތިމަން އިލާހުގެ ދީނުގެ ވާހަކަތައް އަޑުއެހުމަށްޓަކާ، އެބައިމީހުން އާސް އެ ތިބެނީ ކޮން ބޭނުމެއްގަ ހެއްޔޭ؟ ކީއްކުރަން އެ މީހުން އާސް އެ ތިބެނީ؟ އެހިނދު މަލާއިކަތުން ދަންނަވާނެ، އޭ ތިމަންގެ ވެރި ރައްބޭ، ތިމަންމެގެ ވެރި ރައްބޭ، އެބައިމީހުން އެތަނަށް ހުސްވެ، މަސައްކަތްތައް ދޫކޮށްފަ، ނުވަތަ ވަގުތު ހުސްކޮށްގެން އެބައިމީހުން އެތަނަށް އާސްވެ ތިބެނީ، އިބަ އިލާހުގެ ނިޢުމަތުގެ ގޯތިކަމުގައިވާ ސުވަރުގެ ޙާޞިލު ކުރުމަށޭ. އެތަން ބޭނުންވެގެންނޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާނެ، އެބައިމީހުންނަށް ތިމަން އިލާހުގެ ސުވަރުގެ ފެނުނީ ހެއްޔޭ؟ އެބައިމީހުން ވަގުތުތައް ހުސްކޮށްގެން އައިސް ތިމަން އިލާހު މަތިން ހަނދުމަ ކުރަނީ. އެ ވާހަކަތައް އެ އަޑުއަހަނީ. އެ ވާހަކަތައް އެ ދައްކަނީ. އެހިނދު މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، ނޫނެކޭ ތިމަންމެގެ ވެރި ރައްބޭ، ނޫނެކޭ. އެބައިމީހުންނަށް ނުފެނޭ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާނެ، އެބައިމީހުންނަށް އެ ސުވަރުގެ ފެނިއްޖެ ކަމުގަ ވާނަމަ ކިހިނަކުންހޭ ވާނީ؟ އެހިނދު މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، އެބައިމީހުންނަށް އެ ސުވަރުގެ ފެނިއްޖެ ކަމުގަ ވާނަމަ އަދި އެއަށްވުރެ ވެސް ބޮޑަށް އެބައިމީހުން މަސައްކަތް ކުރާނެ އެ ސުވަރުގެ ޙާޞިލު ކުރުމަށް. އަނެއްކާ ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާނެ، އެބައިމީހުން ތިމަން އިލާހު ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެނީ ކޮން ކަމަކަށް ހެއްޔޭ؟ އެހިނދު މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، އޭ ތިމަންމެގެ ވެރި ރައްބޭ، އެބައިމީހުން ރައްކާތެރިކަމަށް އެދެނީ އިބަ އިލާހުގެ ޢަޛާބުގެ ގޯތިކަމުގައިވާ ނަރަކައިން. އެތަނުން ސަލާމަތްވުމޭ ބޭނުންވަނީ. އެތަނަށް ވަންނާކަށް އެބައިމީހުން ބޭނުމެއް ނުވޭ. އެތަނުން ރައްކާތެރިވެ ސަލާމަތްވާށޭ އެބައިމީހުން ބޭނުންވަނީ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަޙީ ކުރައްވާނެ، އެބައިމީހުންނަށް އެ ނަރަކަ ފެނުނީ ހެއްޔޭ؟ އެބައިމީހުން އެތަނުން ސަލާމަތްވާން ވެގެން އެމީހުން އެ މަސައްކަތް ކުރަނީ. އެހިނދު މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، އޭ ތިމަންމެގެ ވެރި ރައްބޭ، ނޫނެކޭ. އެބައިމީހުންނަކަށް ނުފެނޭ. ﷲ ސުބްޙާނަހޫ އަނެއްކާވެސް ވަޙީ ކުރައްވާނެ، އެ ނަރަކަ ފެނިއްޖެ ކަމުގަ ވާނަމަ އެބައިމީހުން ކިހިނަކުންހޭ ވާނީ؟ އެހިނދު މަލާއިކަތް ބޭކަލުން ދަންނަވާނެ، އޭ ތިމަންމެގެ ވެރި ރައްބޭ، ތިމަންމެގެ ވެރި ރައްބޭ، އެބައިމީހުންނަށް އެ ނަރަކަ ފެނިއްޖެ ކަމުގަ ވާނަމަ އެއަށްވުރެ ވެސް ބޮޑަށް އެބައިމީހުން އެތަނުން ސަލާމަތްވާން އެބައިމީހުން މަސައްކަތް ކުރާނެ. އެހިނދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، ތިޔަ ހުރިހާ މަލާއިކަތް ބޭކަލުން ގަންދީފަ ތިމަން އިލާހު ބަޔާން ކުރައްވަމޭ، އެ ހުރިހާ އެންމެންގެ ފާފަ ތިމަން އިލާހު ފުއްސަވާ ދެއްވާފީމޭ.